އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މި ވޯޓު ގުނާ ނިމޭއިރުގަ އެމްޑީޕީއަށް ވާނީ ރިޔާސީ އިންތިހާބުގަ ލިބުނީ 49%. އަޅުގަނޑުމެން ލަފާކުރާ ގޮތުގަ މި އިންތިހާބުގެ ވޯޓް ގުނާ ނިމޭއިރުގަ އަޅުގަނޑުމެންނަށް ވާނީ 50%. ރިޔާސީ އިންތިހާބަށްވުރެ އަޅުގަނޑުމެންނަށް މި އިންތިހާބުގަ 1% ތާއީދު އިތުރުވެއްޖެ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާކުރެވެނީ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ ހަމަ އޭގެ އިތުރަށް 1%، 2% އިތުރުވެގެން ދާނެ ކަމަށް.